9월 말 한반도 인구 폭발적 증가. 통계청 자료에 의하면 한반도 인구는 1906년 570만, 1908년 1300만, 불과 2년 사이 730만 증가. 또한 3.1운동 당시 한반도 인구를 2천만이라고 하죠. 즉 1908년에서 1919년 사이 또 700만 증가. 한반도는 11년 사이 무려 1400만의 인구 증가. 이 짧은 기간 인구 폭증은 자연 증가가 아니다. 어디선가 대규모 이주를 한 것이다. 이런 배를 타고 온 것으로 보입니다. 1919년 멀러 독트린에 의해 인류는 아메리카를 떠나 각 대륙으로 이주. 1919년 3.1운동도 시기적으로 이 멀러 독트린과 연관이 있다고 본다. 즉 3.1운동에서 외친 독립은 아메리카 코리아가 와해되는 사건인 것. 그래서 9월 말 아메리카 코리아에서 한반도로 대규모 인구가 유입된 것.